నిజంగా ద ప్రౌడ్ మూమెంట్ ఫర్ ఫిలిం మేకింగ్ ఇన్ తెలుగు ఫిలిం ఇండస్ట్రీ అండ్ అవన్నీ అంతవరకు నేను చెప్తున్నాను. ఎందుకంటే ఒక సినిమా తీసి జనాల్లో వదులుతామంటే సింపుల్గా నాకు గాలిపటాలు ఎగరడం ఇష్టం, గాలిపటం ఎగరేసినట్టే. కానీ దాని దారం మాంజా అంటాం మద్రాసు. ఇది గ్యారంటీగా తెంపుతూనే ఉంటుంది, గాలిపటాలని వస్తుంది. అలాంటి సినిమా ఇదండి కేరన్. మూలస్తంభం మూలం నాని కథ చెప్పాడు, హక్ చేసుకున్నాను. టైటిల్ ఏంటమ్మా అన్నాడు, కే ర్యాంప్ అన్నాడు. కే ర్యాంప్ అంటే ఏంటంటే నాకు విడమర్చి చెప్పాడు. ఇది గన్ షాట్ హిట్ అన్నాడు. బ్లాక్ బస్టర్ అన్న ఆలోచన. ఈస్ మేడ్ ఇట్ లాంగ్ వే టు గో. వీఆర్ వెయిటింగ్ ఫర్ యువర్ సెకండ్ బ్లాక్ బస్టర్. నాని, లవ్ యూ సో మచ్.